บาสนจิซูมอนอคเนียจุกเนียในครั้งวิดโอทไม่มาลองเดียดได้ยูมินแคมเดียเทนในครั้งที่นี้คือมันเป็นการรีวิวปีเว็บไซต์บาร์ทรีมส์โกลเด้นดอทบีสก็ที่เว็บไซต์มวยที่ยังอันตรายวิญญาณลุยบางยังโจทย์ในน้องประเภทออนไลน์บางดุยคเนียปัจจัยแต่ต้องชิมวยหนึ่งปีร้อยในการอินเวสต์บางยังคือยังตัวบางชั้นแต่ต้องชิมวยหนึ่งเซ็กชวลที่เขาเบียร์ควันบาดได้จึงกับอาการประยุกต์อุปกรณ์ออกนี้อาจูตึกแข่งขนมลิงแต่ขนมบันเซียในโคมิโตมือนี้หรือก็อาจูตึกแข่งขนมบราวเซอร์ไปเปียธา dreamgoes.biz อุปกรณ์ออกนี้นั่นคือเว็บไซต์ระบบ dreamgoes.biz ด้วยเด็กชั้นมหาลัยเลยเอกรองคอมพิวเตอร์บรรจุนิจจึงจมพูเว็บไซต์มือนี้ก็ยังอัตวิการวิดีโอคลุยบ่อยยังบานดูนี้ปัจจัยในวิดีโอทัวร์การวิดีโอคลุยคือเต็มที่เอายังมีนักหนุ่มข่าวจีบุญสินปัจจัยมันเป็นเด็กชั้นมหาลัยอุปกรณ์ออกนี้เปียร์วีคนการบังการในหนุ่มข่าวខ្ញុំនឹងបង្ហាញបងប្អូនអរគុណពីបរិមាណមួយចំនួនដើម្បីឲ្យបាននឹងលម្អិតបន្តិចមិនពេលយើងធ្វើការវិនិយោគរបស់យើងចូលទៅក្នុង website មួយនេះអញ្ចឹងតតងជាមួយនឹង website មួយនេះគឺគេបង្ហាញតតងជាមួយនឹង transaction ជួយអ្នកដែលគាត់ធ្វើការដាក់រកដករបស់គាត់ចូលទៅក្នុង website មួយនេះដើម្បីលេងហើយ e banking ដែលគាត់ធ្វើការជារើគឺមានច្រើនប្រភេទជា perfect money ឬតខ្វាន់ bitcoin ឬក៏ pay ជាដើមហើយនៅក្នុងនេះដែរគឺគេមានបង្ហាញអំពី statisticឬក៏ព័ត៌មានដែលតាក់ទងជាមួយនឹង website ដូចជាថ្ងៃដែលគេទៅតែបានបង្កើតបានអញ្ចឹងបើសិនយើងមើលទៅ website នេះគឺថ្មីវាទៅតែបង្កើតឡើងនៅក្នុងថ្ងៃនេះទីទៅតែដាក់ឲ្យលេងនៅក្នុងថ្ងៃនេះហើយបើសិនយើងមើលអំពីការ transaction ចំនួនអ្នកដែលគាត់ធ្វើការ deposit ហើយនិង withdrawal គឺមានរហូតដល់ $3,000 ដុល្លារជាងហើយនេះគឺជា member ជាហើយនេះគឺជាចំនួនអ្នកដែលគាត់ visitor online គឺមានរហូតដល់1200អ្នកជាងយើងគិតថាវាទៅតែបង្កើតទៅហើយក៏មានអ្នកដែលគាត់ចូលលេងឬក៏ invest ឬក៏ transaction ច្រើនមែនគឺ website មួយនេះវាគឺជា partner របស់ website មួយទៀតដែលមានឈ្មោះថា Big Two Finance អញ្ចឹងតទៅជាមួយនឹង website នេះគឺវាជា partner ជាមួយនឹងគ្នាអញ្ចឹងនេះគឺបង្ហាញអំពី investment plan នៅក្នុង website មួយនេះគេមានជាប្រភេទ2គម្រោងដែលដាក់បង្ហាញបងប្អូនអ្នកឃើញការពិតគឺមាន3ប៉ុន្តែគម្រោងទីខ្ញុំនឹងបង្ហាញបងប្អូនអ្នកនៅពេលយើងធ្វើការបង្កើតនូវ account ហើយអញ្ចឹងគម្រោងគឺគេដាក់នៅក្នុងនេះមាន2ជាជាប្រភេទ server ជាមួយនឹង goal ដែលមានជា100ដែលយើងទទួលបានពីការ invest គឺ140រៀងរាល់ម៉ោងក្នុងរយៈពេល24ម៉ោងហើយលុយដែលយើងអាចធ្វើការ invest គឺមានចាប់ពី 0.1 ដុល្លាររហូតដល់ 10,000 ដុល្លារតែបើសិនជាយើងចង់ដាក់វាក្នុងរយៈពេល24ម៉ោងយើងនឹងទទួលបានភាគរយនៃការ invest របស់យើងរហូតដល់190ដុល្លារ190%ហើយចំនួននៃការ invest ក៏មិនខុសគ្នាជាមួយនឹងកម្រង server ដែរអញ្ចឹងបន្តមកទៀតគឺយើងមានជាប្រភេទហេតុអីបានជាត្រូវការ invest នៅខាងក្នុងនឹងអញ្ចឹងបងប្អូនគ្នាអាចធ្វើការ copyភាសាអង់គ្លេសដាក់ចូលទៅក្នុង Google Translate ពួកខ្ញុំអត់សូវពូកែខ្ញុំក៏ធ្វើដូចគ្នាដែរក្រៅពីនេះយើងនឹងទទួលបាននៅភាគរយ 50% commission ពីអ្នកដែលគាត់ចុះឈ្មោះចូលលេងតាមរយៈ link ដែលយើងបាន share នៅពេលដែលយើងបង្កើត new account យើងនឹងទទួលបាន link ដែលយើងអាចនឹង share នៅក្នុង social media ហើយដូចដែលខ្ញុំបានបង្ហាញបងប្អូនអរគុណអញ្ចឹង e-banking គឺគេមានច្រើនគឺគេមានជាប្រភេទ perfect money ដែលទៅគាត់ហើយនឹងពីជាដើមឥឡូវនេះយើងនឹងចូលទៅបង្កើត new account របស់គ្នាបងប្អូនអរគ្នាអាចចូលមកកន្លែងខាងស្ដាំឡាញរបស់ខ្ញុំនេះ sign in ចំពោះអ្នកដែលគាត់មាន account ហើយ sign up ចំពោះអ្នកដែលគាត់អត់តមាន new អត់តមាន account ចុះទៅពីយើងចុចពីថា sign up យើងត្រូវពីនៅ form មានមួយចំនួនដែលគេទីមទីឲ្យយើងត្រូវពីអញ្ចឹង username បងប្អូនអរគ្នាអាចចូលតែដាក់ឈ្មោះរបស់បងប្អូនអរគ្នា password រួមជាមួយនឹង password ទី2ត្រូវដាក់ឲ្យដូចគ្នាដែរហើយនេះគឺជាកន្លែងដែលយើងត្រូវដាក់នឹង email ក្រៅពីនេះបងប្អូនអរគ្នាអាចជួយពីថា sign up ក្រៅពី sign up ហើយសូមជួយពីថា log in ដើម្បី review នៅ username របស់យើងជាមួយនឹង password ហើយបន្តមកទៀតចំពោះអ្នកដែលគាត់មាន account ហើយគាត់អាចចូលទៅ sign up អញ្ចឹងដូចគ្នាដែរយើងត្រូវមកដល់កន្លែងនេះដើម្បី sign in ដូចគ្នាជាងនៅពេលយើងចុចពីថា sign in ឬក៏នៅពេលយើងបង្កើត new account ថ្មីហើយវាទីទីឲ្យយើង sign in ម្ដងទៀតយើងនឹងចូលមកដល់កន្លែង account របស់យើងឬក៏ Discord របស់យើងនៅកន្លែងនេះជាងចំពោះអ្នកដែលគាត់ជាសមាជិកថ្មីក៏អត់តមាន transaction អីទាំងអស់មិនថាជា deposit withdrawal ឬក៏ investment ឬក៏ earning ឬ zero ទាំងអស់
อ๋อนี่คือเคยก่อนแต่ได้จีบอมนี่ยังอันธุกาอินเวสต์รอกำลังในมือหนึ่งป่วยเฮ้ยลิงในยังไอเซียบ้านในกลายนี้ดูขึ้นมาเหมือนกันบอกดอกนิ่งจังยืนหนึ่งตัวบ้านเลยห้าสิบร้อยจมพัวกาในยังมันเซียในกองโซมีเดียเฮ้ยจมพัวคอมมิชชั่นในยังตัวบ้านคือวิมินตามประเภทที่ก่อตั้งในมือมือเดียดจังวินมีประเภทที่เรนดอมจังนี่คือจีลิงในยังมันเซียในไปได้แค่คลิกเตอร์เกินเคยเจไอ้กวาดหนึ่งเหมือนกันอย่างเขาตามระยะเล็กในยังมันเสียอย่างตัวมันหนึ่งคอมมิชชั่นหนึ่งจึงห้าสิบร้อยคอมมิชชั่นไอ้ประสิทธิ์เราไปจับปีบุญลานเต้ยังตัวมันในคอมมิชชั่นตามประเภทเรื่องแบบนี้ผมบอกดอกนี้โจมกลายคางช่วยในบางยงมีมีเจียวเพย์อินพุตเพย์เหมือนเดต้าในยังไอ้ทุกการเชื่อเรื่องในกลุ่มโรงมุ้ยมุ้ยในไอ้เบนคีมุ้ยมุ้ยในยังไอ้ทุกการเทรนเซชั่นบ้านจำนวนบอลดอกนี้อาจจะการโดนชั่วโดนพาสเวิร์ดไทยเป็นการบุญชูหรือก็โดนในทางจากสมองของบอลดอกนี้หรือก็อีเป็นเชียงเราบอกบอลดอกนี้ในกรณีบ้างแต่ไปดีอย่างผมไปให้สมชัยไปทางเชียงเดนตาบุญชิกาสระคราวปีนี้ยังมีจีบเพดวิชวอลหรือก็ครีเอทีโพสิตทำให้ทุกการเป็นยุคด้วยบางเยอะในทางเว็บไซต์เหมือนหนึ่งจึงกรณีมีบางไฮน์มีบอลมีมาจุ่มนู้นในยังอาจจะการเชื่อหรือก็อินเวสต์ปันไฮกรณีคือบางไฮน์มีการเชื่อในกลุ่มร้องในยังจองทุกการ invest หรือก็ deposit เนี่ยยิ่งมีกลุ่มร้องเราได้กลุ่มร้องที่เบย์ยังตัวบ้านเราได้เบย์ร้อยห้าสิบปีร้อยครั้งในอยากเป็นสายสืบของเบย์ม้าหรือก็ปีทั้งไงจังนี้แต่ตรงจมูกในการ invest เซ็งปีร้อยให้หนึ่งจำนวนอามาด้วยในยังทุกการ invest ให้หนึ่ง profit ในยังนั่งตัวบ้านปีการ invest บ่อยยังในครั้งกลุ่มร้องที่เบย์เนี่ยบรรทบีบงปอดอกนี้เชื่อโยกับรงที่ใบอุจจาระหายบงปอดอกนี้อัจฉริยะเชื่อในอีแบงคิงสำหรับเอาเงินทุกการทรานเซ็คชันหนึ่งต่อเทียบสมชดปิดทัศน์แฟนลำใบอาจเอายืมเชื่อโยกับรงที่ใบของการอินเวสต์หรือก่อนดีโพซิตหนึ่งกลายปีนี้ยังมีจีบกเฮดวิทรอวอลมันนี่จึงจมูกวิทรอวอลมันนี่นี้คือยังอัจฉริยะวิทรอวอลลอยบ่อยยืมจึงปิดทางเว็บไซต์มูลนี้จึงพอมีเวลาเอาดูคณีให้มันต้องมุ่งทิศกินสู่ยืนท่าท้ายยืนจ้องวิทรอวอลด้วยบ่อยยืนตามอย่างอีเบนคิงมวยแนวจึงรออีเบนคิงได้บุกบอลทัวร์การเชิญเออร์ดีก็สับหายวินดักโลดมุกไหลนี้แต่ไม่เอาอีบุกบอลดอกนี้ทัวร์การวิทรอวอลด้วยบ่อยยืนชิงปิดน้องเว็บไซต์มูลนิธิบ้านยับจึงอีเบนคิงในครั้งนี้ก็มีมันโค้ชมูลนิธิเว็บไซต์มูลมูลได้คือยืนไอทัวร์การเชิญเออร์ฟันและปีมวยจึงกลายเป็นนี้คือยังมีนจีประเภทรีเฟรลจะพูดรีเฟรลจะไปดูยังตัวการก็ปีลิงหายยังหนึ่งตัวบางลุยให้กินหนึ่งตัวตาลุยบ่อยยังมองไกลวันนี้บางคนออกนี่อาจจะการใช้ประมาณ your money from referral ในการชวนแทนบัตรยมจะไปดูยังคลิกไกลนึงวีนหนึ่งหมดหายเฉพาะจำนวนลุยได้วีนหนึ่งโหลดโมกตามยะลิงก์ในยังบานเสียให้มีเนี่ยได้กวาดโจมูโจเล่นตามอย่างลิงก์ในยังบานเสียในกรงสอมีดีหนึ่งจึงคอมมิชชั่นมุนตบงคือยังนำตัวบานแฮสเซอร์โรยให้ดำเนินมุ้ยยืนนำตัวบานเปียโรยตามดำเนินในกีนเอาเรื่องต่างๆนี่คือที่เว็บไซต์ระบบ Gold Dream Goldens จึงได้บ่งบอกออกนี้อันทุกการสารบองเล่นบ้านคือ Dreams Golden Business มีตั้งแต่เป็นการที่เว็บไซต์ในยังกีตั้งแต่เป็นการคลังดีปัญไตบริษัทบริยงเบอร์ปีจำนวนในการโจรเลงจับผู้จำนวนตักลุยหรือก็พาร์ทเนอร์บอกว่าเราบอกแบบแซมวันนี้คือความเบาใจจึงมองคนออกนี้อัจฉริยะสารบองอินเวสต์ฟันปัญไตยังโซมไปเจอมองคนออกนี้ติดบริษัทบางคนออกนี้ทุกการวิทยุลุยเลงในกล้องเว็บไซต์นี้โซมประหยัดผู้ดีไซน์แต่ขบเก็บออนไลน์แต่ก็หรือก็แต่ตรงจมูกหนึ่งออนไลน์อินเวสท์มันก็คือมันเซ็กชวลมาเต็มตัวไปจียังเมื่อแต่ตรงจมูกหนึ่งการดูจมูกโจเล่งอินเวสเตอร์ที่ก็ลุยสำหรับของรองคือวิจารณ์กันเอาไว้ปัจจัยเพราะว่ามันเซ็กมินสวัสดิ์เพื่อตีจังเปอร์เซ็นต์ยังอินเวสท์ส่งกลุ่มอินเวสท์ลุยเฉลี่ยไปให้เปอร์เซ็นต์บางยังมีลุยในทางวิทรอวอลให้ส่งวิทรอวอลจนเมาส์กลุ่มตกลุยอยู่ไปหัวบีไอหนึ่งเอเรอร์วิสปายที่ก็เว็บไซต์นั้นบีเอเรอร์ไอจีดาวจังนะจึงมีอันหนึ่งมีทางภัยวิ่งจึงนี้แต่ตรงจมูกหนึ่งเว็บไซต์มูลนี้อันหนึ่งต้องวิตามินนี้ประสบบะมีของพ่อโคชโกงสัตว์ล่างจิตอาชีตนาหน้ามูลเด็กช่างบ้านมิ้นส่งบางปอนออกนี่อาชีสไรไอประสบบะบางปอนกระทำวิตามินนี้คือวีลอ
สูงคนออกนี้ทุกการเสียให้หนึ่งหลายพ้องให้สูงทุกการ subscribe ในช่องบอกยมพ้องและไปตัวบ้านในวิดีโอคราวเดียวตรงนั้นขอบคุณฉันจุดนี้ในวิดีโอคราวเดียวสมองคนฉันสูงจุดเดียว